아프겠대. 주한 어떻게 하지? 그거 주한 너무 신경 쓰면 주한 여기 와서 놀아. 여기는 야, 쓰레기 어땠어? 쓰레기? 아직 나도 안 안 됐는데? 전기를 너무 딴 팀에서 봐봐. 어디 팀에서. 어? 주아가 청소하네. 주원아. 너만 나와. 청소 안 치워지게 조심하고. 주아 먹지 말고. 이렇게 하면 우리도 여기 앉아서 먹을 수 있겠네. 반 정도 더 있어. 주원이 불도 볼 수 있고. 엄마, 빨리 좀 주세요. 어? 이거 엄마, 나와서 핑크색으로 하는 건데. 주원 아니라고 하면 주원이 춤이 안 추고. 바꾸는 것좀 주세요. 하고도 저기서 줄게. 엄마가 집에 가거든. 주원이 거 많이 주문해놨거든. 다음에 주원이 붕어빵을 사줄게. 하지만 이번 여행에서 이게 없으면 주하고 달래고 과자가 하나도 없어. 무슨 말인지 알겠니? 이번 여행에서 넌 이걸 절대 먹으면 안 돼. 대신 주원이 아까 과자 사줬잖아. 오레오도 있고. 너무 달아? 그치. 좀 이런 게 좀 달긴 해. 아까 칸초는 어딨니? 칸초 이런 거 있어. 너무 같아? 여기서 타고 가구나? 테이블이 한번 쓰러졌는데 안 쓰러지는 방법이 있나? 지금 왜 쓰러져? 주원이가 기대했는데 넘어졌어. 했는데? 한번 누르라 그래서. 했어. 이제 부린 거 먹을 때까지 저 위에 있는 거 같은데? 기다려보. 저 위에 있는 거 같은데? 화장실에 있는 데 있는 거 아니야? 저 위에 있는 거 같다고. 여기서 주원이는 이 돌들한테 돌들하고 이 바깥하고 여기 옆에서 끌으면 되겠지? 어? 돌리면 저기 안에 들어가서 좀 누워있어. 거긴 따뜻하고 안에는 좀 나으니 누가 얘도 가져왔대. 너가 할래?
불렀어? 불렀냐고. 여기서 들어가는 거래. 어. 20m 안 되겠는데? 30m 비싸야 돼. 그래 길수록 좋다 하더라. 모질라? 바다가 위험해서. 한참 길잖아 이게. 자기야 바깥쪽으로 가는 게 안전하겠는데? 아야. 가. 땡기지 말고. 어? 땡기지 말고. 안 땡겼어. 가만히 얼굴이 있는데? 어떻게 쫙 땡겨졌는데. 안 땡겼어. 줄어드는데 지가 알아서? 오빠 풀으라고. 풀었는데 지가 줄어들어 자꾸. 저거 하면 되지. 엄마. 고정시켜야 되나 이렇게? 아 이렇게 고정하는 건가 봐. 엄마. 계속 고정하는 건가 봐. 옆으로 들어갈 수가 있네. 그렇겠지. 끝까지 뺀 거야? 아 위에 걸어야지. 전기장판 이런 것도 그것도 짧지 않을까? 그러니까 여기다 두고 저기다 갖고 빼는 거. 뭘 빼줘? 그거 비 맞지 않게 안에다 넣어. 이게 끝까지 나온 거구나. 비 맞지 않게 안에다 넣어. 알았어. 끝까지 나왔나 봐. 근데 자꾸 스물스물 줄어든다. 얘 이상하다. 아, 얘 이상해. 그냥 대충 그거 나중에 보고 이제 밥을 하자. 지원이랑 한기도 밥 먹어야지. 엄마 이거 떼주세요. 나 아직 텐트 플라이를 안 쳤어. 떼고 가요. 엄마 음식으로 이것도 떼고 가요. 이거 연구해봐. 빨간 색깔 버튼이 아래에. 아직 플라이를 안 쳤는데 플라이를 치지 말까? 플라이가 어떤 역할을 하는지 난 몰라. 별로 감자. 엄청 습하네. 비 왔을 때. 좀 씻어야겠다. 대공분에 씻어도 되겠지? 비생충. 엄마. 나 빨간 버튼 바닥에 있는 빨간 버튼. 안에 엎드려서 봐. 발견했어? 발견했어? 못 발견하면 안 돼. 그러면 할 수 없지. 그건 네가 빼고 싶은 뭐야, 여기 올챙이 많은데? 있네. 어? 올챙이 많은데? 그렇다 하자. 아니, 그거가 그렇게 되면 내가 갈 데가 없는 거야. 어디에 살 예정인데? 아 이거 저기 지금 몰아놨길래. 비켜? 주원아, 아까 물좀 올게. 엄마 떼지지 않아요. 떼줘보자. 엄마 배고프다. 그거 하지 마. 엄마한테 배고파 왔어 하지 마. 아까 줬지? 지금 배고픈 거 아니고 장난치는 거지. 엄마 그런 장난치고 받아줄 수 없거든. 엄마한테 그런 장난치고.
괜찮아? 나무에 걸려 넘어져. 아프겠다. 그만. 그렇구나. 좀 여기를 더 당겨야겠네. 보내줘서 고마워. 됐어? 고마워. 주원아 물. 와, 아빠가 물 떠오셨다. 물을 어디다 두지? 주원이 어디서 씻으라 그럴까? 응? 물 어디다 두지? 물때가 없네. 앞에 계곡 너무 물때가 없어. 계곡 쪽으로 놓으면 안 돼? 그러니까 도리에 놓을까 그냥? 이거 자기 목 걸릴 것 같아, 그치? 이렇게 해야겠네. 주원아 물 너무 써버리지만 힘들겠다 왔으니까 잠깐만 아빠 다시 놔줄게. 아빠가 수압이 너무 약하지? 힘들다. 나도 손 씻어볼까? 이게 흐물떡거린다, 좀. 어떻게 해야 될까? 아, 평평한 데 놨어야지. 아, 그래? 됐어, 손 쳐봐. 엄마도 해보자. 아빠가, 우와, 아빠가 물 떠왔더니 정말 편리하네. 아유, 고생했네. 일단 텐트 치다가 고생했다. 아빠 박수! 아빠 고생했어요. 이제 무엇을 해볼까? 밥을 해야겠지? 엄마가 쌀을 씻어올게. 물로 씻어. 어? 물로 씻으라고. 아, 오. 그렇군. 주하나 혼자 구불렁구불렁 잘하고 있네. 주아 안 어색하고 잘 노네 다행히. 아니, 나 심지어 저기 내려갔다가 엄마 화장실도 자동차 갔어. 떨어져 있었어. 오, 자동차가 혼자 들어오고 있었어. 주아 나쁘지가 않네. 주아 이제 적응 잘하네. 밥을 진짜. 밥을 하고 고기를 장작을 나 장작을 할게요. 거기 말고 딴 데 둘까 주원아? 어디다 둘까? 여기 괜찮아? 주원아 조심해. 발가락이 아프네. 와, 불 되게 맑아 보인다. 어? 불이 되게 맑아 보여. 계곡? 계곡물? 계곡물이 맑아 보인다. 손에 은근히 상처가 많이 나네. 엄마 이거 먹을래요. 먹도록 해. 나 캐리어 좀 가져올게. 편한 거 좀. 먹을래요. 나 그냥 할래. 참 위치가 마음에 안 드네. 위치가 마음에 안 들어. 시원해. 물이 엄청 시원해. 물이 완전 시원해. 주원아, 여기 봐, 만세. 아유, 진짜 고생이다. 빨리. 이제 거기서 먹자. 하루를 여기다 한다고. 이제 신청을 키우는 거야. 하루를 여기다 한다. 그거 위에 하지 말자고. 더 불안해. 그치 않아? 이거 그리고 화로구는 원래 씻지도 않고 막 더러워진 대로 쓰다 버리는 거네. 제가 이거 때 이게 삐뚤어져. 바닥에 나서 재치우는 게 힘들었어.
과자 까놓고 안 먹는 거 있지? 과자 까면 안 먹어. 이거 버린다 아까. 바닥에 떨어졌어? 아니야? 카로리를 조금 안쪽으로 여기다 놔서 여기다 놨고 내가 여기 안 이게 누굴까 저 병이 있다지 저거 내리자 이거 가까이 놔줄까? 이거 내리자 이건 여기 앉아요 앉아 이거 저 여기 이거 높일까? 알지? 이렇게 해도 충분하지? 이거 자기 의자가 이거랬지? 자기 어디 앉을래? 너무 이거를 오빠 식탁을 돌려보니까 세로로? 저거 어떡하게? 세로로. 저거 어떡하게? 그래서 우리는 약간 바깥쪽에 앉고 주원이는 안에 앉고 세로로 이렇게 그 안으로 나 어차피 여기서 보이는 거 이렇게 앉아? 아 마주보고 있어서 그것도 그렇고 돌을 그럼 누군가 등지고 앉아서 좀 불편할 것 같아. 잠깐만 돌리는 거 뭐 힘든 거 아니니까 손 왜 이렇게 위험하게 내냐. 다 포스하는 건데 좀 기다려. 포스하는 거 이거 불 너무 가깝다. 그럼 어떻게 해야 될까? 하면 왔다 갔다 하기 되고 자기 또 여기 너무 안으로 붙였나? 우리 불 조금 더 주는 거 지금 너무 늦었어 고기를 좀 못 잡았어 이거에 진짜 맞아 이게 좋다고 이거 그 푸시 돼야지 고기 나중에 옮길 수 있어. 날차를 가방에 아니 그렇게 밖으로 하지 마 괜찮아 왜 그건 저긴데 어때서 아니 통행에도 불편하고 밥 먹을 때도 반갑다. 자기 그 근무랑 그게 아니고 아이 조원이 그래도 잘 원해주면서 나무 얼마 안 해? 야 오일 여기 있다. 이게 수영이야? 어. 아이고 나지. 주원아 이거밖에 없기 때문에 아껴 써야 돼. 뭐 하려고? 이렇게? 하나만 쓰는 거야. 하나만 써. 소리 안 내. 왜요? 장작이 없어. 어? 장작이 없어. 장작 여기 있잖아. 이게 장작이 저한 번만 있더라고. 이건 아기 거야. 주원이는 저기 아궁이 안 뜯었어. 옆에 낙엽 써라. 불쏘시개가 필요한데. 저쪽에서 알아. 아빠 손에 이렇게 있어. 들어가 들어. 얘 밥인 줄 아나 봐. 아닌데 이거 밥 아닌데. 아닌데? 이 밥은 두개 하면 되려나? 나무가 다 젖었어. 그거 안타까운데.
AI 하지마 하지마. 하지 마. 우유 이렇게 붓는 거 아니야. 이건 빨대 꽂아서 먹을 거 아니면 먹지 마. 아, 코치를 내가 아예 끝나고 얘기했는데 큰일 났네. 큰일 집 가서 빌려와. 하루 있는 데 가서. 저거 뭐 배터리 어쩌고 하더니 꺼야 되는 거 아니야? 주연아, 그만 떼. 너 이거 먹어.